โอ้โห ธิดาลาวสุดปัง เพลงใหม่ยังบ่ทันปล่อย MV มี FC แฟนคลับมาอัดฉีดเรียบร้อยแล้ว 1 วันทะลุ 100,000 ฮับไปเลย 5,000 บาท นี่เป็นเพียงแต่ FC แฟนคลับท่านเดียว เดี๋ยวจะมีท่านที่สอง ท่านที่สามมาแน่นอนท่านผู้ชม สบายดี FC แฟนคลับทุกท่านเนาะ เพลงที่ทุกคนรอคอย กะใกล้จะถึงเวลานาทีแล้ว มื้อนี้วันที่ 20 อีก 2 มื้อเท่านั้น วันที่ 22 กำหนดหมายที่จะปล่อย MV เพลงท่านผู้ชม เพลงคำสอนของพ่อเป็นเพลงที่ทุกคนรอคอย บ่ว่าจะเป็นประชาชนคนไทยคนลาว ต่างก็พากันรอท่าเพลงนี้ อึกกระทึกครึกโครม เพราะว่าเพลงนี้มันเป็นเพลงที่เฮ็ดให้ทุกคนอกสั่นขวัญผวา น้ำตาไหลตามๆ กัน ถามว่าเพลงนี้ปล่อยแล้วบ่ ข้อยก็คือว่าเห็นปล่อยแล้วได๋ ปล่อยเป็นออดิโอ แต่ข้อยก็บ่แน่ใจว่าหลังจากที่เพลง คนได้ฟังออดิโอกันแบบนี้แล้ว ปล่อย MV มาก็สิมีเพลง ก็ยังจะมีคนเข้าไปฟังอยู่บ่ ท่านผู้ชมเอ่ย หลายคนก็สงสัยแบบนี้ ข้อยก็สงสัยเช่นเดียวกัน แต่ก็บ่เป็นหยังละท่านผู้ชม บางครั้งเพลงนี่นะ คันได้ยินแต่เสียง บ่เห็นภาพ ก็บ่สนุกสนานเด้ หรือบางคนได้ยินฟังเสียงแล้วก็อยากเห็นภาพ MV มันเป็นแนวใด จะมีการแสดงน้ำตาแตกน้ำตาไหลอยู่ใน MV บ่ หลายคนก็ต้องการอยากฮู้ท่านผู้ชมเอ่ย และมื้อนี้นี่นะ ก่อนที่จะปล่อยเพลงวันที่ 22 วันที่ 22 นี่มี FC แฟนคลับเนาะ คุณลุงคนเก่าคนเดิมที่เคยทุ่มมาลัยหลักแสนให้กับธิดาลาวมาแล้ว คุณลุงสมุทรปราการออกมาประกาศเป็นที่เรียบร้อย คันถ้าหากว่าเพลงนี้ทะลุแสนภายใน 24 ชั่วโมง ได้แน่นอน พ่อภูได้ออกมาโพสต์เคลื่อนไหว เมื่อประมาณ 1 ชั่วโมงผ่านไปว่า 22 กรกฎเนาะ 22 กรกฎาคมว่าซั่นเด้ 2569 ปล่อย MV เพลงคำสอนของพ่อ คุณลุงสมุทรปราการบอกว่าถ้าถึงแสนวิวภายใน 24 ชั่วโมง มีมาลัยให้พ่อลูก 5,000 บาท 5,000 บาทนี่พ่อกับลูกเอาไปคนละครึ่ง ผู้ละ 2,500 เนาะ 5,000 คะแนน อันนี้เป็นเพียงแต่ FC แฟนคลับท่านเดียวเท่านั้น อาจจะมีมาเพิ่มบ่ แฟนคลับทางเมกา แฟนคลับทางเวียงจันทน์ โอ้ หลายคน มีประมาณสามสี่คนที่เป็นพ่อฮักแม่ฮักเจ้าบุญทุ่ม ที่เขาเจ้าทุ่มพละกำลังให้กับน้องธิดาลาว มาเบิ่งดู นี่เป็นเพียงท่านเดียว พ่อภูโพสต์เคลื่อนไหวแล้ว แล้วก็ต้องมี FC แฟนคลับหลายคนหลายท่านเห็นโพสต์นี่แหละ อ้าว ว่าซั่นเด้ คุณลุงสมุทรปราการยังให้แล้ว แล้วข้อยผู้เป็นแม่ฮักเจ้าบุญทุ่มเด้ ที่เคยซัพพอร์ตเด้ สิบ่ให้จักเล็กจักน้อยบ่ มันสิคือบ่น้อ ว่าได้บ่เนี่ย ต้องมีแหละ มีคนหนึ่งแล้วก็ต้องมีผู้ที่สองแหละท่านผู้ชมเอ่ย เพราะว่าหยัง เพราะว่าศิลปินหัวเรือใหญ่ เบอร์ต้นๆ ของค่ายศรีวิไล เบอร์ต้นๆ ของค่ายของพ่อภู สองเพลงผ่านไปนี่ คือเรียกน้ำย่อย น้ำจิ้มเท่านั้นท่านผู้ชม สองเพลง ขนาดสองเพลงนี่นะ เป็นเพียงแต่ออเดิร์ฟ ก็ยังเฮ็ดให้ยอดวิวถล่มทลาย แล้วพวกเจ้าคิดว่า เพลงของลูกสาวธิดาลาวแท้ๆ น่ะ มันสิบ่ได้บ่ 1 วัน 100,000 วิวนี่นะท่านผู้ชมเอ้ย เดี๋ยวไปเข้าซอดส่องเบิ่งสองเพลงก่อนหน้านี้เด้อ แกงไก่ใส่หน่อไม้ส้ม ป๊าดทุกคน 60,000 แล้ว แกงไก่ใส่หน่อไม้ส้ม เฮ้ย อาจจะเป็นเพลงแรกของไอซ์ที่จะแตกทะลุแสนบ่ทุกคนเอ้ย ป๊าด ข้อยละสะออน สะออนอีหลีเด้ แกงไก่ใส่หน่อไม้ส้ม เฮ้ย มันแม่นบ่วะ ทะลุ 59,300 แต่ว่าหลังบ้านทะลุแสน 100% แล้ว เดี๋ยวไปฟังอีกเพลงหนึ่ง ไปเบิ่งอีกเพลงหนึ่ง มีผัวอย่าตั๋วอ้าย ปะโถปะทาย 46,000 หลังบ้านนี่บ่แม่น 50,000 แล้วบ่ทุกคนเอ้ย โอ้โถ โถ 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 เพลงของพ่อภู ศรีวิไลนี่บ่ธรรมดาอีหลีเด้ทุกคน นับมื้อนับดีขึ้นกว่าเก่า แล้วเพลงของน้องธิดาลาวกับ MV เพลงนี้ทุกคนรอคอยกันทั่วโลก โดยเฉพาะพี่น้องทั้งฝั่งไทยและก็ฝั่งลาว ตั้งหน้าตั้งตารอคอยมาเบิ่งว่าจะบ่ผิดหวังแท้บ่ หลังจากที่ได้เห็น MV เพลงนี้ ท่านผู้ชมเอ้ย เดี๋ยวไปฟังคำคิดคำเห็นหลังจากที่พ่อๆแม่ๆได้เห็นการเคลื่อนไหว ได้เห็นการอัดฉีดเพลงนี้แล้ว หลายคนมีคำคิดคำเห็นแนวใด คอมเมนต์แรกมาเลยท่านผู้ชมเอ้ย พร้อมครับ ว่าซั่นเด้ คอม โน้ตบุ๊ก โทรศัพท์สองเครื่อง จัดตลอดวันเลยครับ ว่าซั่น ป๊าดโถ ไอโฟนสามเครื่อง ไอแพดหนึ่งเครื่อง พีซีอีกสามเครื่อง ทีวีอีกสี่เครื่อง ช่วยปั่นครับอาจารย์ภู ปะโถปะทาย รอปั่นวิวเต็มที่ครับ ว่าซั่นเด้ ปะโถ รอปั่นครับ แชร์ไปกลุ่มเพลง ร่วมด้วยช่วยฟังครับ ปะโถปะทาย ปะโถปะทาย รอปั่นจ้า เยี่ยมจ้า ได้แน่นอนครับ รอฟัง รอปั่นจ้า ดันดันช่วยกันครับ ว่าซั่นเด้ ติดตาม ชมเชียร์ ดังๆ ปังๆ ครับ ป๊า เอาไปที่หนึ่งเลย เอาไปล้านไลก์เลย ว่าซั่น เยี่ยมครับ ป๊าโถ เอฟซี แฟนคลับ ตั้งท่าฮับเรียบร้อยแล้ว จั่งใดจั่งใด 5,000 คะแนนนี่ต้องเป็นของพ่อภูกับลูกสาวธิดาลาว 100 เปอร์เซ็นต์ ว่าซั่นเด้ แล้วสำหรับพ่อๆแม่ๆทั้งใกล้และไกล เอฟซีทั้งไทยและลาว พวกเจ้าคิดว่าวันที่ 21 นี่ 22 นี่ 1 วันยอดวิวจะทะลุบ่ 100,000 วิว คันถ้าทะลุ คอมเมนต์มารัวๆ ไผมีคำคิดคำเห็นแนวใดที่แตกต่างจากนี้ ก็สามารถประกอบคำคิดคำเห็นมาได้ทางใต้คอมเมนต์เนาะ แล้วที่สำคัญฝากแน่ท่านผู้ชม คนละหนึ่งไลก์ หนึ่งแชร์ และฝากกันกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา ชมให้เจบ่าวลาวจักเล็กจักน้อยแน่ ยอดวิวเดือนนี้ตกฮวบเลยท่านผู้ชมเอ้ย จักสิมีเงินซื้อข้าวซื้อน้ำกิน จักสิมีเงินเอาไปซื้อบัตรมาเติมเน็ต มาโหลดคลิปทำข่าวให้พ่อๆแม่ๆได้ฟังกันหรือบ่ นี่ก็น่าเป็นห่วงในอนาคตนี่ท่านผู้ชมเอ้ย โอ้ ดีตนตัวเองเด้ ก็อยากให้ธิดาลาวกับพ่อภูได้เช่นเดียวกัน สู้ต่อไป สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี